ఎస్ ఇక ఓవరాల్ ట్రెండ్ లో టీఆర్ఎస్ ఆధిక్యం కనిపిస్తోంది. మొత్తం ఎంపీటీసీ స్థానాల్లో 170కి పైగా సీట్లలో లీడ్ లో ఉంది. కాంగ్రెస్ 5, బీజేపీ 2 సీట్లలో ముందంజలో ఉన్నాయి. 5 స్థానాల్లో ఇతరులు ఆధిక్యం కనబరుస్తున్నారు. ఇక జెడ్పీటీసీలోనూ టీఆర్ఎస్ లీడ్ కనబరుస్తోంది. కాంగ్రెస్ 4 స్థానాల్లో, ఇతరులు 2 సీట్లలో ఆధిక్యం కనబరుస్తున్నారు. ఎంపీటీసీ, జెడ్పీటీసీ ఓట్ల లెక్కింపు కొనసాగుతోంది. 32 జిల్లాల్లోని 115 కేంద్రాల్లో కౌంటింగ్ జరుగుతోంది. ముందుగా ఎంపీటీసీ బ్యాలెట్లు, తర్వాత జెడ్పీటీసీ ఓట్ల కౌంటింగ్ జరగనుంది. మే 6, 10, 14 తేదీల్లో 3 దశల్లో ఈ ఎలక్షన్లు జరిగాయి. 538 జెడ్పీటీసీలకు నోటిఫికేషన్ రాగా 4 జెడ్పీటీసీలు ఏకగ్రీవమయ్యాయి. ఇక ప్రస్తుతం 534 జెడ్పీటీసీ స్థానాలకు లెక్కింపు జరుగుతోంది. 5817 ఎంపీటీసీలకు నోటిఫికేషన్ ఇస్తే 158 స్థానాలు ఏకగ్రీవమయ్యాయి. ప్రస్తుతం 5659 ఎంపీటీసీలకు కౌంటింగ్ కొనసాగుతోంది. ఇక లోకల్ బాడీలో పట్టు కోసం అధికార టీఆర్ఎస్, ప్రతిపక్షం కాంగ్రెస్ హోరాహోరీగా తలపడ్డాయి. అత్యధిక జెడ్పీ చైర్మన్ స్థానాలు దక్కించుకుని తిరిగి పట్టు సాధించాలని టీఆర్ఎస్ భావిస్తుంటే 10-15 జెడ్పీలైనా చేజిక్కించుకుని పరువు నిలుపుకోవాలని కాంగ్రెస్ ఆరాటపడుతోంది. ఇక ఎంపీటీసీ, జెడ్పీటీసీ అభ్యర్థులు గెలిచాక పార్టీలు వారికి విప్ జారీ చేయొచ్చని, తాము గెలిచిన పార్టీ చెప్పిన ఎంపీపీ చైర్పర్సన్ కే ఓటు వేయాలని ఈసీ తెలిపింది. ఇక విప్ ను ధిక్కరిస్తే సదరు ఎంపీటీసీ, జెడ్పీటీసీ సభ్యత్వాన్ని కోల్పోతారని స్పష్టం చేసింది. అనర్హత వేటు వేసే అధికారాన్ని ప్రిసైడింగ్ అధికారులకు కల్పించింది. ఇక కౌంటింగ్ పూర్తయిన తర్వాత పార్టీలు క్యాంపులు పెడితే కఠిన చర్యలు తప్పవని హెచ్చరించింది. కొన్ని చోట్ల ఓట్ల లెక్కింపు ప్రశాంతంగా కొనసాగుతుంటే జయశంకర్ భూపాలపల్లి జిల్లా మహదేవ్పూర్ మండలం అంబట్పల్లి, సూరారం బూత్లలోని జెడ్పీటీసీ, ఎంపీటీసీ బ్యాలెట్ పేపర్లకు చెదలు పట్టింది. అంబట్పల్లి గ్రామంలోని బ్యాలెట్ బాక్స్ ను కౌంటింగ్ కోసం ఓపెన్ చేయగా అందులోని ఓట్లకు చెదలు పట్టాయి. వీటిని పరిశీలించిన ఎంపీడీఓ, డిపిఓ జిల్లా కలెక్టర్ కు సమాచారం ఇచ్చారు. ఉన్నతాధికారులు ఆదేశాలు ఇచ్చే వరకు బ్యాలెట్ బాక్స్ ను కౌంటింగ్ చేయకుండా ఆపారు. బ్యాలెట్ బాక్స్ లో మొత్తం 395 ఓట్లున్నాయి. ఇక దీనిపై అధికారులు ఎలాంటి నిర్ణయం తీసుకుంటారన్నది ఇప్పుడు అంతటా ఉత్కంఠ నెలకొంది. బ్యాలెట్ పేపర్లను చెదలు పూర్తిగా తినేయడంతో ఓటింగ్ కు ఇబ్బంది కలగనుంది. ఇక జయశంకర్ భూపాలి జిల్లాలో సిచ్యువేషనే కుమ్రంభీం జిల్లా మండలాల్లోనూ కనిపిస్తోంది. కుమ్రంభీం జిల్లా కౌటల మండలం గురుడుపేట్, తలోడి బ్యాలెట్ పేపర్లకు కూడా చెదలు పట్టాయి. మరి అధికారులు దీనిపై ఎలాంటి డెసిషన్ తీసుకుంటారో చూడాలి. ఇక దీనిపై అందరిలో ఉత్కంఠ కొనసాగుతోంది.
ఇక లోకల్ బాడీలో పట్టు కోసం అధికార టీఆర్ఎస్ ప్రతిపక్షం కాంగ్రెస్ హోరాహోరీగా తలపడ్డాయి. అత్యధిక జెడ్పీ చైర్మన్ స్థానాలు దక్కించుకుని తిరిగి పట్టు సాధించాలని టీఆర్ఎస్ భావిస్తుంటే 10-15 జెడ్పీలనైనా చేజిక్కించుకుని పరువు కాపాడుకోవాలని కాంగ్రెస్ ఆరాటపడుతోంది. ఎంపీటీసీ జెడ్పీటీసీ అభ్యర్థులు గెలిచాక పార్టీలు వారికి విప్ జారీ చేయొచ్చని, తాము గెలిచిన పార్టీ చెప్పిన ఎంపీపీ చైర్పర్సన్ కే ఓటు వేయాలని ఈసీ తెలిపింది. విప్ ను ధిక్కరిస్తే సదరు ఎంపీటీసీ జెడ్పీటీసీ సభ్యత్వాన్ని కోల్పోతారని స్పష్టం చేసింది. ఇక అనర్హత వేటు వేసే అధికారాన్ని ప్రిసైడింగ్ అధికారులకు కల్పించింది. కౌంటింగ్ పూర్తయిన తర్వాత పార్టీలు క్యాంపులు పెడితే మాత్రం కఠిన చర్యలు తప్పవని హెచ్చరించింది. బ్యాలెట్ పేపర్లకు చెదలు పట్టడంతో జయశంకర్ భూపాలపల్లిలో ఎంపీటీసీ జెడ్పీటీసీ ఎన్నికల కౌంటింగ్ దగ్గర గందరగోళం జరుగుతోంది. ఇరుకు గదుల్లో ఓట్ల లెక్కింపు కేంద్రాలు ఏర్పాటు చేశారంటూ ఏజెంట్లు ఆందోళనకు దిగారు. కనీస సౌకర్యాలు కూడా ఏర్పాటు చేయకపోవడంపై మండిపడుతున్నారు. కౌంటింగ్ మాత్రం ప్రశాంత వాతావరణంలో జరగాల్సి ఉండే, కానీ ఒకటే ఇరుకు రూమ్లో 6 గ్రామాలను కేటాయించి గతంలో పరకాల లెక్కింపు జరిగినప్పుడు ప్రశాంత వాతావరణంలో లెక్కింపు జరగడం జరిగింది. కానీ ఒకటే రూమ్లో 6 గ్రామాలను కేటాయించి ఒక్కొక్క ఎంపీటీసీ అభ్యర్థులు 2 చొప్పున ఉంటే 6 గ్రామాలకు 12 మంది, జెడ్పీటీసీకి 2 చొప్పున అయితే 24 మంది ఏజెంట్లు మరియు సిబ్బంది ఇరుకు చాలా ఇబ్బందికర వాతావరణంలో కనీసం గాలి వెలుతురు లేని పరిస్థితుల్లో చాలా ఇబ్బంది పడతా ఉన్నాం. దయచేసి ఏర్పాట్ల మీద జిల్లా కలెక్టర్ తక్షణమే స్పందించి మరొక రూమ్ లో ఏర్పాటు చేయాల్సిన ఈ సందర్భంగా విజ్ఞప్తి చేస్తాను. కావాల్సుకుని ప్రభుత్వం కుట్రలో భాగంగా ఇలాంటి ఏర్పాటు చేస్తుందని. వాస్తవంగా కౌంటింగ్ మాత్రం ప్రశాంత వాతావరణంలో జరగాల్సి ఉండే, కానీ ఒకటే ఇరుకు రూమ్లో 6 గ్రామాలను కేటాయించి గతంలో పరకాల లెక్కింపు జరిగినప్పుడు ప్రశాంత వాతావరణంలో లెక్కింపు జరగడం జరిగింది. కానీ ఒకటే రూమ్లో 6 గ్రామాలను కేటాయించి ఒక్కొక్క ఎంపీటీసీ అభ్యర్థులు 2 చొప్పున ఉంటే 6 గ్రామాలకు 12 మంది, జెడ్పీటీసీకి 2 చొప్పున అయితే 24 మంది ఏజెంట్లు మరియు సిబ్బంది ఇరుకు చాలా ఇబ్బందికర వాతావరణంలో కనీసం గాలి వెలుతురు లేని పరిస్థితుల్లో చాలా ఇబ్బంది పడతా ఉన్నాం. దయచేసి ఏర్పాట్ల మీద జిల్లా కలెక్టర్ తక్షణమే స్పందించి మరొక రూమ్ లో ఏర్పాటు చేయాల్సిన ఈ సందర్భంగా విజ్ఞప్తి చేస్తాను. కావాల్సుకుని ప్రభుత్వం కుట్రలో భాగంగా ఇలాంటి ఏర్పాటు చేస్తుందని. ఇక లోకల్ బాడీలో పట్టు కోసం అధికార టీఆర్ఎస్ ప్రతిపక్షం కాంగ్రెస్ హోరాహోరీగా తలపడ్డాయి. అత్యధిక జెడ్పీ చైర్మన్ స్థానాలు దక్కించుకుని తిరిగి పట్టు సాధించాలని టీఆర్ఎస్ భావిస్తుంటే 10-15 జెడ్పీలనైనా చేజిక్కించుకుని పరువు కాపాడుకోవాలని కాంగ్రెస్ ఆరాటపడుతోంది. ఎంపీటీసీ జెడ్పీటీసీ అభ్యర్థులు గెలిచాక పార్టీలు వారికి విప్ జారీ చేయొచ్చని, తాము గెలిచిన పార్టీ చెప్పిన ఎంపీపీ చైర్పర్సన్ కే ఓటు వేయాలని ఈసీ తెలిపింది. విప్ ను ధిక్కరిస్తే సదరు ఎంపీటీసీ జెడ్పీటీసీ సభ్యత్వాన్ని కోల్పోతారని స్పష్టం చేసింది. అనర్హత వేటు వేసే అధికారాన్ని ప్రిసైడింగ్ అధికారులకు కల్పించింది. ఇక కౌంటింగ్ పూర్తయిన తర్వాత పార్టీలు క్యాంపులు పెడితే మాత్రం కఠిన చర్యలు తప్పవని హెచ్చరించింది.